เจริญสุขเจริญธรรม ศรัทธาสาธุชน วันนี้ปามาแหมวัดนึ่ง ซึ่งเป๋นวัดตี้มีพระพุทธรูปพระประธาน แต่ตะกี้เจอพระประธานเป๋นพระพุทธรูปปางไสยาสน์นะ อันนี้ปางสมาธิ ปางตรัสรู้ ซึ่งเป๋นพระพุทธรูปเก่าแก่เนาะ มีต๋ำนานว่าหลายร้อยปี๋นะ กี่ปี๋ชัดเจนนี่ยังบ่แน่เนาะ บ่สามารถจะเอาไม้ตี้เอามาแกะสลักหื้อพิสูจน์ได้ เป๋นไม้ขนุนเนาะอาจ๋ารย์เนาะ เป๋นพระพุทธรูปไม้ขนุน ไม้ขนุนต๋ามต๋ำนานว่า โอ้ เป๋น 700 ปี๋ป้ออี้นะ แต่ว่าจะเถิงอย่างใดนี่ก็ เปิ้น คนเฒ่าคนแก่เปิ้นว่าตั้งแต่น้อยเปิ้นก็หันอย่างอี้นะ แต่ก็หันมาหลายรุ่นละ องค์ใหญ่เนาะอาจ๋ารย์เนาะ ฮะ 88 เซน โอ้ บ่ธรรมดา ศรัทธา งาม เกยขยับ เกยยกก่อครับอาจ๋ารย์นี่ ครับ ยกได้อยู่นะครับนะ มันเป๋นสองต๋อนครับ องค์พระต่างหากครับ ฐานต่างหาก อ๋อ องค์พระต่างหาก องค์พระตั้งแต่พระเพลา ตั้งแต่ขาขึ้นไปก็จะ ก็ได้ ครับ อ๋อ ฐานตังลุ่มนี่ ฐานปูนเนาะ ฐานไม้นะครับ แต่ฐานองค์พระนะ ฮะ คนละส่วนกันครับ ฐานองค์พระนะครับ บนนู่นนะครับ อ๋อ อ๋อ เดี๋ยวนี้เขาอู้เถิงคือองค์บนเนาะอาจ๋ารย์เนาะ ครับ อ๋อ ฐานองค์พระ องค์บนสุด เออ มันจะเป๋นปูนปั้นเนาะพี่น้อง เออ เออ นะ พระพุทธรูปขนุน งามศรัทธา ไม้ขนุน เก่าแก่มากเนาะ 700 ปี๋ โอ้ ใผมาเมืองน่านบ่ได้หันนี่เสียใจ๋ มาเน่อศรัทธา เออ ถ้าพระอาจ๋ารย์บ่อยู่บ่ได้หันแล้ววันนี้นะ เปิ้นปิดอันวิหารแน่นแต๊กอยู่อะ เออ มา เข้ามาก็ติดต่อวัดหยังอาจ๋ารย์ วัดต้น วัดนาหนุนเนาะ นาหนุน นี่ก็เป๋นศิลปะแบบล้านนาของเมืองน่านเฮาเด้อนี่นะ ลายปูนปั้น แล้วก็เป๋นนั้น ดาวนั้นก็เป๋นไม้เนาะ ไม้ ดาวประดับ เอาพับกั๋น เป๋นเอาน้ำคำเขียนให้ครับ พับกั๋นเนาะ เอาน้ำคำเขียน ไปหันตี้หนองบัวครับ เออ เก็บไว้ไหน อันนี้ปั๊บ สาธิต โอ้ เขียน คำเลยกะ น้ำคำจุ๊บทองคำ โอ้ น้ำคำจุ๊บทองคำเขียนด้วย แบบโบราณ โอ้ จ้าเนาะ โอ้โห ได้เขียนจุลศักราชไว้ ครับ โอ้โห จุ๊บคำมาเขียนนี่ สุดยอดนะ สีคำ หรือบางอันจะเอาน้ำคำแต๊ๆ เนาะ แต่ก่อนอันตี้วัดหนองบัวมีอันสองอันเนาะ เขียนอยู่เนี่ย เอาปักษาแล้วก็ไปแป๋งสีดำ เอาน้ำคำมาแต้ม แต้มเป๋นปักกัมมวาจา นี่เป๋นคำแต้ม กัมมวาจา กัมมวาจาธรรมเนาะ โอ้ ของเก่าเยอะแยะเลยนี่ ตู้ผู้ใหญ่ขึ้นมากุญแจขึ้นไว้นี่ เออ อ้าว ขอบคุณท่านอาจารย์ สาธุครับ